พวกเฮาเห็นคุณค่าของธรรมะ และชักจูง ชักชวน หรือหากุศโลบายต่างๆ ให้เพิ่นเข้ามาฟังธรรม ปฏิบัติธรรม ถ้าเป็นการตอบแทนบุญคุณพ่อแม่อันสูงสุด คือการนำเข้าสู่พระรัตนตรัยได้ ไผก็ตามที่แนะนำพ่อแม่เขา มีที่พึ่งก็คือเป็นพระรัตนตรัยได้ บ่มีมิจฉาทิฏฐิอย่างอื่นเข้าไปปนเลยนี่ แม่นเพิ่นสิบรรลุหยังหรือบ่บรรลุหยังก็ซ่าง แต่ว่าถือเอาพุทธธรรมสงฆ์เป็นที่พึ่งได้ นั่นแหละคือการตอบแทนบุญคุณพ่อแม่อันสูงสุด หายกันเลย ยิ่งพ่อแม่ผู้ใดได้โสดาบันขึ้นไปจั่งซี้ นะ เป็นอโหสิกรรม เป็นอิหยังที่ขาดจากการมีบุญคุณต่อกันเลยก็ได้ จั่งว่าเป็นการตอบแทนบุญคุณอันสูงสุด ถ้ายังมีชีวิตอยู่ คือเฮาต้องพยายามจนถึงที่สุดของเฮาเอง แต่ว่าบ่แม่นการบังคับให้เขามาเห็นมาฮู้ด้วยตัวเพิ่นเอง บ่แม่นการบังคับ อันนั้นขึ้นอยู่กับปัญญาของไผของมันอันนั้น บัดนี้ถ้าเฮาได้พยายามแล้ว กระทำแล้ว แต่ว่าเพิ่นสิเข้ามาหรือบ่เข้ามา อันนั้นก็ช่างมัน เฮาได้ทำความพยายามถึงที่สุดแล้ว เพราะว่าการตอบแทนบุญคุณอันใดที่สูงสุดเท่าการสิได้เพิ่นได้เข้ามารู้ธรรมเห็นธรรม ได้ดวงตาเห็นธรรม หรืออย่างต่ำ คือการเป็นผู้มีพระรัตนตรัยเป็นที่พึ่ง ถ้ามีพระรัตนตรัยเป็นที่พึ่งแล้วนะ บ่โดนบ่นานดอก เพราะว่าเป็นความเห็นตามความเป็นจริงแล้ว ว่าคำสอนพระพุทธเจ้าเป็นจริง คำสอนพระพุทธเจ้าสามารถปฏิบัติได้ คำสอนพระพุทธเจ้าพิสูจน์ได้ และพระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบ ได้แนะนำถูกต้องดีงามแล้ว แล้วเพิ่นก็สามารถพึ่งตนเอง แล้วก็พึ่งความจริงของเพิ่นเองได้ คือธรรม พึ่งตนพึ่งธรรมได้ และเพื่อบ่เป็นการอาลัยซึ่งกันและกัน ทุก นั่นฮะ บ่แม่นว่าเฮาเพิ่งหากะเกิดดอก เฮาเกิดมานานแล้ว พ่อแม่ก็มีมาหลายภพหลายชาติแล้ว คือว่าปัจจุบันชาตินี้ พ่อแม่ไผยังมีชีวิตอยู่ก็พยายามที่สิแนะนำมา คือบ่มาก็ซ่าง แต่ว่าเราได้ทำแล้ว แต่ว่าเฮาได้เฮ็ดแล้ว สำหรับพ่อแม่ไผที่ตายไปแล้วจั่งซี้ ก็อาศัยว่าทำบุญหา อุทิศหา ขึ้นอยู่กับความหนักความเบาดอกว่า ทำบุญหา อุทิศหาก็เลย ว่าสิได้รับหรือบ่ได้รับ หรือพ่อแม่ไผก็ซ่าง ที่บ่เป็นอนันตริยกรรม เฮาบ่ฮู้นำเพิ่นดอก ว่าเป็นหรือบ่เป็น แต่ว่าเฮามีความกตัญญู มีความระลึกนึกถึงบุญคุณ ให้มาทำบุญทำทาน แล้วอุทิศถึงในวันอุลัมพนสูตร หรือ 15 ค่ำเดือน 7 ของทุกปี นั่นแหละ คือพยายามว่า คำว่ากตัญญูนี่เป็นเครื่องหมายของคนดี กตัญญูเป็นเครื่องหมายของคนที่เห็นคุณค่าของผู้มีพระคุณเด้ ถ้าขาดกตัญญูไปอันหนึ่งก็ยากอยู่ดอกที่สิเข้าถึงธรรมได้ แล้วเบิ่งแต่ละองค์แต่ละองค์ที่เพิ่นบรรลุธรรมมา ตามประวัติเพิ่นเนาะ มีตั้งแต่คนมีกตัญญูทั้งเบิดล่ะ พระโมคคัลลา พระสารีบุตรจั่งซี้ เป็นต้น นี่ระหว่างหมู่พระสงฆ์ทั้งหลาย บ่ต้องว่าแต่พระพุทธเจ้าแล้ว พุทธเจ้าเพิ่นเอาธรรมอันสูงสุดเด้ โปรดเอาพุทธมารดาบิดาของเพิ่นเอง ถึงแม้นว่า เห็นบ่ แม่เพิ่นบ่ทันได้เป็นอรหันต์ แม่เพิ่นนั่นน่ะ ก็ยังสิได้มาเกิดอีกอยู่ แต่ว่าเพิ่นก็เอาธรรมอันสูงสุด คืออภิธรรมน่ะ เป็นเครื่องทดแทนบุญคุณค่าน้ำนม ส่วนพ่อเพิ่นน่ะจบแล้ว ถึงที่สุดคือพระนิพพานแล้ว แล้วก็บ่แม่นแค่ว่าพ่อแม่ในชาตินี้เด้ ที่เพิ่นพยายามที่นำเอา พู้นในกัปที่แล้วเพิ่นก็มี เข้าสู่พระรัตนตรัยได้ หรือบรรลุโสดาบันได้ เยอะแยะเด้ แต่ว่าเพิ่นบ่มักเว้าเรื่องของเพิ่นปานใด เพิ่นยกตัวอย่างของหมู่สงฆ์สาวก พระสงฆ์บางองค์เพิ่นก็แม่นบวชเข้ามาแล้วเพิ่นก็เลี้ยงแม่เด้ เลี้ยงพ่อเลี้ยงแม่ได้นะ บิณฑบาตมาแล้วเอาให้พ่อแม่กินก่อนได้ นั่นแหละ พุทธเจ้าอนุญาตไว้แล้วจั่งซี้นะ บ่ผิด ผู้ใดบิณฑบาตมาได้เลี้ยงพ่อเลี้ยงแม่ อาหาร อาหารที่บิณฑบาตมาได้นี้เนี่ย ก้อนข้าวที่ตกลงไปในบาตรนี้ ข้าพเจ้าขอสละให้แด่มารดาบิดา จังซี้นะ นั่นแหละ อิมังปิณฑปาตัง ปจุทธารามิ แล้วก็เอาให้ นี่แหละเป็นการป้องกันตัวเองไปพร้อมนะ แม้กระทั่งว่าหลายๆ หมู่ภิกษุสงฆ์ก็ซ่าง เฮาก็บ่ค่อยได้เว้าในจังซี้ เวลาเฮาเอาของที่อยู่ในบาตรเฮาให้ขนมให้เด็กน้อย หรือว่าให้คนทุกข์คนยาก คนหิว คนขอทานหยังก็ว่าไป ที่เฮาจกให้ปั๊บนี่ เฮามีคำกล่าวอยู่ในใจอยู่เด้อ อาหารที่ตกในบิณฑบาตนี่ ข้าพเจ้าขอสละออกให้แด่ท่านผู้นี้ก็ว่า แหละ ที่เฮาเอานมให้เด็กน้อยแหน่ เอาให้คนหิวแหน่ คนบ้าแหน่ ก็ว่าไป นั่นแหละ ว่าจื่อเอาพวกอันที่ว่าเอาให้ บ่แม่นเอาให้ไปเลย มันมีคำเว้าอยู่ นั่นแหละ อิมังปิณฑปาตัง ปจุทธารามิ ปัจจุตเด้อ ปัจจุทธารามิ บ่แม่นปัจจุ ปัจจุต ข้าพเจ้าขอสละอาหารบิณฑบาตนี้ให้แด่ท่านผู้นี้ นั่นแหละ ต้องสละออกแบบนั้น บ่แม่นว่าเฮ็ดไปเรื่อยๆ ลอยๆ ที่พวกบ่ฮู้จักหยังเฮ็ดเด้ เฮาก็มีอยู่เด้ พ่อแม่ครูบาอาจารย์เฮาก็เลย เฮาก็เอาตัวอย่างมาจากพุ้น นี่แหละ อันนี้ก็บ่ค่อยได้เว้าในจังซี้ เหมือนกันล่ะกับเฮาสละผ้า หมู่ภิกษุสงฆ์ สำหรับภิกษุสงฆ์ทั้งหลาย เฮาสละผ้า ผ้าหยังเฮาก็ออกซื่อมัน มันก็ปัจจุทธารามิเบิด เหมือนกับเปลี่ยนผ้าก็เหมือนกัน สละผ้าก็เหมือนกัน สละสิ่งของใดๆ ก็ว่าเหมือนกันนั่นแหละ แต่ออกซื่อตัวนั้น ซื่อที่เฮาสิสละ สละผ้า สละบาตร จีวร หรือสังฆามันทั้งเบิดนั่นแหละ ผ้าอาบน้ำมันก็ว่าไปตามมัน คือเข้าพรรษา นี่หย่อนยานหลายอยู่เด้ อันเวลาเข้าพรรษา สำหรับผ้าอันเป็นบริวารเนี่ย เฮาต้องอธิษฐานเป็นผ้าอาบน้ำฝน แต่ว่าหลังออกจากพรรษา กล่าวคำปวารณาออกพรรษาแล้ว เฮาต้องไปสละก่อน แล้วกล่าวคำใหม่เป็นผ้าบริวาร บ่แม่นผ้าอาบน้ำฝน นี่แหละคือความละเอียดละออของพ่อแม่ครูอาจารย์ที่เพิ่นถ่ายทอดมา จั่งซั้น บางคนใส่ไปเลยบ่จักหยัง ใส่ไปเลย บ่จักว่าอันเข้าพรรษาอธิษฐานว่าจั่งใด ออกพรรษาว่าจั่งใด สละออกว่าจั่งใด นี่แหละ ความสำคัญ ความละเอียดเล็กๆ น้อยๆ นี่มันบ่เล็กน้อยเด้ เหมือนเสมือนว่าฝุ่นผงมันเข้าตา มันบ่ได้เข้าบักใหญ่เฮากำปั้นเด้ มันเข้าได้น้อยนั่นแหละ สีไปสีมาก็แสบตา เฮ็ดให้ตาบอดได้ จั่งซั้นแหละ มันก็บ่ค่อยได้เว้าปานใด ของมันเล็กๆ น้อยๆ มันลืม ทั้งบ่แม่นเล็กน้อย นั่นแหละ คือเฮาสละผ้า หรือผ้าคาด ผ้าห่ม ผ้าหยังก็แล้วแต่ในหมู่สงฆ์ใส่ ภิกษุสงฆ์ใส่กันนะ ให้รีบเย็บภายในมื้อนั้น ผู้ใดบ่เย็บ ผู้ใดบ่เฮ็ด ก็ยังขี้ยาเหี่ยใส่เป็นฮูจงโปงเปงจั่งซี้ เป็นฮูจังปังเขาหน่อยๆ ก็ซ่างเด้ จะต้องไปเย็บให้มันแล้วในมื้อนั้นเด้ ครับ เว้นไว้แต่บ่เห็น แต่ว่าถ้าเห็นแล้วต้องพยายามเฮ็ด เพราะซั้นเป็นทุกกฎ และเป็นจั่งซั้นเด้ มีอาบัติเด้ เรื่องว่า จั่งว่าเฮาบ่ค่อยเว้าปานใดสำหรับอยู่ในอันวัดเฮา เพราะว่าหยัง เพราะเฮาให้อริยวินัยเป็นผู้บอกผู้สอนเอง แล้วผู้นั้นก็ต้องอ่านเอาเอง มันจั่งสิเข้าถึงจิตถึงใจของคนผู้นั้น หรือการใส่ผ้าสบงจั่งซี้ ให้ใส่เหนือสะดือขึ้นมานิ้วหนึ่งเด้ หรือสิเลยก็แล้วแต่ แล้วก็ให้อย่าเลยหนัก แล้วก็อยู่ในระหว่างครึ่งแข้ง ถ้ามันส้นทางตีนก็คืออยู่ครึ่งแข้ง ถ้าอยู่ส้นทางนี่ก็ให้มันเหนือสะดือขึ้นมา บ่ให้ปล่อยสะดือ บ่ให้ใต้สะดือเด้ อย่าไปเอาองค์อื่นๆ มาเทียบเด้ อันมันมีหลายคนเด้ องค์นั้นคือใส่จั่งซั้น อย่าเอามาเทียบเถาะ นั่นคือความแนวบ่ดีของเจ้าของเอง สิเอามาเทียบให้ผู้อื่นเป็นไปตามเจ้าของ อันนี้เฮาเว้าตามพระวินัย เว้าตามอริยวินัย วินัยของพระอริยะเจ้าเพิ่นเฮ็ดมาแบบนี้นะ เฮาบ่อยากให้พลาด นั่นแหละ นานมากกว่าสิเกิดมาพบพ้อพุทธศาสนา แล้วก็เป็นเรื่องที่นานมากเหมือนกันที่เฮาสิมาเข้าใจลึกซึ้งในคำสอนได้ นานทีหนึ่งพุทธเจ้าเกิดเทื่อหนึ่ง เพิ่นสิแสดงอริยสัจ เพิ่นแสดงความจริงทีหนึ่ง แต่ก็เป็นเรื่องที่หายากมากที่มีผู้ปฏิบัติตามได้ ยากมากเข้าไปอีกที่มีผู้แสดงธรรม สิเอาธรรมของสอนคนออกมาแสดงได้ มีอธิบายขยายความ แล้วก็ยากที่มีผู้ปฏิบัติตามพร้อม จั่งว่าบ่อยากให้พลาด เฮาบ่ค่อยเว้าอัน เพราะว่า แต่ว่าบาง ถ้าพวกอันอ่านบ่จบจั่งซี้ มันก็สิมีเล็กๆ น้อยๆ อยู่ในหั้นแหละที่ว่า เอ๊ะ คือว่านี่แหละ เหมือนว่าผ้าขาดแล้วต้องฟ้าวหยิบในมื้อนั้นจั่งซี้ หรือว่าผ้าอาบน้ำฝน ถ้าถึงมื้ออธิษฐานเข้าพรรษาปุ๊บ จะต้องอธิษฐานผ้าใหม่ ผ้าอาบน้ำฝนเป็นผ้าอาบน้ำฝน ถ้าออกพรรษาปุ๊บก็ต้องอธิษฐานใหม่ อธิษฐานเป็นผ้าบริวาร นี่จั่งซี้ เฮาก็บ่ค่อยได้เว้า นี่คือธรรมปฏิบัติจริงนะ จากหมู่หลวงปู่หลวงตามาหมู่นั่นแหละ แล้วก็การนุ่งสบงจั่งซี้ ให้เลยเหนือสะดือขึ้นมา ถ้าลงไปทางต่ำมาถึงครึ่งแข้ง อย่าเลยครึ่งแข้งขึ้นมา ที่เฮาเห็น บางคนก็จูหัวเข่าพุ้น ก็เป็นที่บ่งาม บ่งาม ล่ามหลายก็บ่งาม บ่งาม ถึงตุ่มหม่องก็บ่งาม เอาระหว่างพอดีพอดี เฮาเบิ่งหลวงปู่มั่นโลดนะ ที่มีรูปถ่ายเฮาเบิ่งอยู่นี่เนาะ ภาพเพิ่นยืนก็มีอยู่แหม อยู่เคิ่งแข้งคักๆ หลวงปู่มั่น หลวงปู่บัวนี่แหม นี่แหม ตัวอย่างมา เบิ่งดีๆ โลดเด้อ บ่มีดอกอันเลิกขึ้นมาสูงๆ หรือว่าล่ามลงไปต่ำๆ บ่มีเด้ มีแต่พอดีพอดี นั่นล่ะ จั่งซั่นแหละ เอา พอ ยะถาวา